돼야지 적당한 수면인가요? 현재까지 여러 가지 연구 결과를 토대로 제시된 적절한 수면 시간은 7시간에서 8시간 사이로 알려져 있습니다. 선생님, 근데 잠을 네. 안 자면 건강에 어떤 영향을 줄까요? 제일 이제 그 큰 영향은 체중과의 관련성입니다. 그래요? 진짜요? 일단은 수면 시간이 짧은 사람들이 그 체중이 많이 나갑니다. 그래서 그 비만의 원인이 되는데 그래서 수면 시간 자체, 수면 부족 자체가 비만의 주요 인자로 되어 있습니다. 장기적으로 봤을 때 사망률과도 수면 시간과 연관이 되는 것으로 알려져 있거든요. 그래서 보통 저희들이 이상적인 수면 시간이라고 생각하는 7시간 자는 사람들에 비해서 수면 시간이 짧아지면 사망률이 조금씩 증가합니다. 그래서 특히 이제 5시간 미만, 4시간 미만으로 사는 사람들은 사망률이 한 20에서 30% 정도 증가하는 것으로 돼 있어서 생각을 해봐야 될 것 같고요. 그렇네요. 네. 우리 올리브 패밀리들은 잠 잘 주무세요? 어떠세요, 우리 식구들? 네, 사실 저는 이